하나, 둘, 셋. 안녕하십니까. 오늘은 유튜브 촬영 방법에 대해서 우선 알려드릴 거고요. 그 다음에 이렇게 촬영된 영상을 가지고 편집하는 과정을 쭉 알려드리도록 하겠습니다. 그래서 오늘은 일단은 촬영 그냥 카메라 가지고 촬영하는 이런 모습 좀 보여드리도록 할게요. 편안하게. 우선은 제가 카메라 녹화 버튼을 켰고요. 그 다음에 핸드폰에 따로 잘 보일지 모르겠지만은 스마트폰에 제 목소리를 녹음을 하고 있습니다. 그리고 제가 시작할 때 박수를 한번 딱 쳤는데 카메라에 지금 들어가고 있는 제 목소리랑 그 다음에 여기 이어폰에 들어가고 있는 제 목소리랑 동시 녹음을 좀 하고 있고요. 그 다음에 이런 녹음기를 활용을 하셔도 되세요. 소니 건데 저는 사실 이것보다는 이 이어폰이 좀 더 나은 것 같더라고요. 제 목소리 성향상 이건 사람 목소리마다 좀 다른데 외부에 나가서 촬영할 때 이걸로 사용을 해도 좋을 것 같아요. 그래서 이거는 이렇게 껴가지고 진행을 해도 되는 부분이라서 이것도 굉장히 괜찮습니다. 이거 소니까 아무튼 그래서 이렇게 카메라에 들어간 소리랑 그 다음에 따로 동시 녹음된 목소리랑 프리미어 프로에서 싱크를 딱 맞춰주는 그 기능이 있어요. 그래서 제가 박수 소리를 쳤고요. 이 박수 소리가 카메라에 들어간 소리랑 그 다음에 여기 핸드폰에 들어가는 소리랑 자동으로 이 박수 소리들 기준으로 싱크를 딱 맞춰주게 되실 거예요. 그 기능이 굉장히 쉽기 때문에 이 부분은 나중에 이 영상을 편집하는 과정을 소개할 때 좀 알려드리도록 하겠습니다. 그리고 최대한 이 주변을 빛이 많이 들어올 수 있게 좀 해주시는 게 좋아요. 그래서 낮에 좀 촬영을 하고 있고요. 창문을 이런 식으로 다 개방을 하였습니다. 우리 집이 뭐 이렇게 조명이 강한 녀석이 아니고 천장이 굉장히 높기 때문에 그리고 햇볕이 또 막 들어오는 이런 방이 아니에요. 좀 어둡죠. 그래서 이 어두운 부분을 좀 뭐랄까 프리미어 프로에서 좀 익스포저를 좀 올려줘서 좀 조정을 해볼 거고, 그 다음에 이런 조명을 좀 사용해서 빛을 좀 더 풍부하게 나올 수 있도록 세팅을 좀 해놨습니다. 그리고 이야기를 좀 하면서 저기에 지금 보시면은 택배가 잔뜩 쌓여 있거든요. 그래서 저 택배를 같이 뜯으면서 좀 이야기를 좀 해보도록 하겠습니다. 그리고 지금 촬영하는 방식은 카메라 전원 그 녹화 버튼을 딱 켜고서 원테이크로 쭉 촬영되고 있어요. 카메라 살짝 켜줘서 좀 더 맞춰보도록 할게요. 된 것 같아요. 자, 그래서 쭉 촬영 살짝 켜졌는데 잠시만요. 아무튼 이런 식으로 해서 빛이 좀 잘 들어오게끔
환경을 좀 만들어 주시는 게 좋습니다. 그래서 되도록 낮에 좀 촬영을 해 주시는 게 좋겠죠. 뭐 조명기가 있으면은 상관은 없겠지만 우리 집은 조명기가 따로 없기 때문에 이렇게 촬영을 하도록 하겠습니다. 자, 우선은 저 택배를 까야 되니까 잠시. 자, 이렇게 이거는 뭘까요? 뭔가 왔어요. 카메라 위치를 좀 다르게. 이 카메라 각도를요 좀 여러 방향으로 각도를 좀 촬영을 해주시면은 이따 편집할 때도 굉장히 재밌게 편집할 수가 있거든요. 이렇게 커트해서 좀 여러 각도로 해서 촬영을 해주시는 게 좋고, 그 다음에 180도 이상 넘어가지 않도록 촬영을 해주시는 게 중요합니다. 180도 이상 넘어가지 않도록. 예를 들어서 제가 이쪽 방향을 촬영했었잖아요. 근데 갑자기 다음 컷을 이렇게 180도 이상 넘어간다면은 좀 부자연스럽기 때문에 처음에는 이렇게 촬영이 됐었을 때 이렇게 잡고, 그 다음에 지금 180도가 아니잖아요, 그죠? 한 45도 각도니까 그 다음에 45도 각도에서 지금 여기를 0도로 다시 기준을 잡고, 자, 이렇게 넘어가시면요 굉장히 부드럽게 영상 컷을 사용할 수가 있어요. 그래서 택배를 우선 까보도록 할게요. 아, 이런 거 진짜. 칼을 꺼내는 것도 좀 촬영을 하자면은 여기서 덮개를 연다, 열린다, 카메라의 손을 짚는다, 다른 각도에서 문을 닫는다, 덮개를 닫는다. 이런 식으로 카메라 각도를 다양하게 촬영을 해주시면 좋습니다. 다음에 이 각도로 촬영을 해볼게요. 자, 이 모자가 왔어요. 모자 탭. 지금 이어폰이 계속 걸려가지고 떨어지고 있는데 뭐 다시 끼면 되니까, 그죠? 이런 귀여운 모자가 왔습니다. 귀엽죠? 한번 써보도록 할게요. 또 카메라 각도를 또 다 잡아주시고, 이게 촬영하는 게 은근히 쉽게 쉬워 보이는데 좀 귀찮은 것도 많습니다. 모자가 생각보다 좀 크네. 괜찮나요? 이거는 앞머리를 좀 잘라가지고 이렇게 좀 쓰면 괜찮을 것 같아요. 앞머리가 제가 좀 길어가지고, 그죠? 다음에 앞머리 좀 자를 때 써보도록 하겠습니다.
자, 다음은 아무튼 코트에 믹스 매치 할 때도 쓰면은 이쁠 것 같아서 이 모자를 좀 사봤어요. 자, 다음 거는 요거 이거 소포 뜯으실 때 칼 갖고 막 이렇게 그으시면 안 돼요. 옷 다 날라갑니다. 아시죠? 살짝만 이렇게 구멍 내신 다음에 손을 확 뜯어버리세요. 요번에는 제가 약간 올 겨울에는 제가 어디 이렇게 미팅 다닐 때가 많이 없어가지고 좀 편안한 옷차림을 좀 많이 구매를 했거든요. 이거 후드티. 이거 귀엽죠? 후드티. 이것도 이제 코트랑 같이 안에 믹스 매치로 입으면은 이쁠 것 같아서 구입을 했어요. 요거랑 셋업으로 요 바지도 같이 귀엽죠? 끝에 이렇게 멘모세가 되어 있고요. 이쁜 것 같아요. 이런 디테일도 있고. 안에 또 이런 기모가 있어서 굉장히 겨울에 입기에 따뜻할 것 같아서 좀 구매를 해봤습니다. 되게 보들보들해요. 와, 이거 먼지 엄청 날리네. 이게 새 옷이다 보니까 이쁜 것 같아요. 굿. 이런 재질감. 좋은 것 같습니다. 자, 지금 계속 원테이크로 촬영을 하고 있기 때문에 이따가 아마 편집할 때 좀 빡셀 수도 있습니다. 그거는 여러분들 좀 감안하시고 좀 촬영을 해주시는 게 좋으실 것 같아요. 아무튼 이따가 이쁘게 더 정리하는 걸로 하고, 다음 건 이거. 자, 그래서 카메라에서 또 각도를 좀 틀어주고 칼로 탁 따는 거. 이렇게 한번 촬영해 좋을 것 같아요. 되게 어색한데? 카메라 각도 이렇게 잡을게요. 잡고 삼성 배양근 스틱. 저한테 배웠던 그 고등학생이 있는데 그 친구가 저 고생 많았다고 이걸 저한테 보내줬어요. 이거 얼마나 이쁜지 모르겠네. 이걸 이제야 가네. 고맙다 영비야.
잘 먹을게. 진짜 잘 먹을게. 한번 또 내부를 까보도록 할게요. 또 이렇게 또 들어가 있네요, 그죠? 또 한번 봐야지 또 이 친구가 또 좋아할 테니까. 이렇게 짜고 쪽쪽 한번 빨아 보겠습니다. 아이고 씨, 잘못 갔네. 아우, 살아나는 느낌? 이거 좀 좋은 것 같아요. 뭐 얼마 먹지 않았지만 굿. 그래서 이거 한 포는 저희 어머니 오늘 어머니 만나는데 이거 한 포는 어머니 갖다 드리고 이거는 아버지를 가져다 드리도록 하겠습니다. 사실 뭐 이거 하나만 먹어도 충분히 그 친구의 그 마음이 전달 잘 되기 때문에 힘이 나는 것 같아요. 고맙다 영비야. 잘 먹을게. 자, 이거 깍은 버릴 거고 이것도 버릴 거고. 자, 이것도 왔네요. 이건 뭐가 왔을까? 바지가 왔습니다. 바지. 카키색 바지가 왔고요. 생각보다 얇구나. 좀 두께감이 있을 줄 알고 시켰는데 이 바지가 원체 핏이 잘 떨어져서 이 부분 한 이 정도 올라올 거니까 한번 접어서 입는다 치면은 이거 이따가 한번 입어보고 치수를 다시 좀 클 것 같기도 해요. 좀 접어서 입어도 되니까. 그래서 이거는 봄에 입으면은 괜찮을 것 같아요. 제가 이런 약간 좀 심플한 걸 좋아해서 느낌이 재질감이 좀 깨끗한 편이고 좋은 것 같습니다. 여기 또 뭐가 묻었네. 물티슈인데 제가 실수로 장바구니에 담은 녀석이 있거든요. 근데 이거를 뭐 제가 클릭을 했으니까 맞았겠죠? 장바구니에. 근데 이게 어제 구매 내역을 막 보니까 이게 들어가져 있더라고요. 근데 생각보다
귀엽고 이쁜 것 같아요. 잘 산 것 같아, 싸게. 디테일 좀 괜찮은 것 같은데? 아우, 세운 냄새. 좋은 것 같습니다. 여기 안에다가 셔츠 같은 거 좀 받쳐 입으면은, 좀 두꺼운 셔츠감 있죠? 그런 거 좀 받쳐 입고 입으면은 이쁠 것 같아요. 그죠? 카메라 각도를 좀 다르게 해서 이런 로고가 좀 잘 볼 수 있게 이렇게 촬영도 해보고, 뭐 이런 거 많이 하더라고요. 그죠? 난 이런 거 못해. 못하면 뭐 안 하면 되죠. 그죠? 굳이 다 따라 할 필요는 없을 것 같아요. 느낌 자체도 좋고 색감도 이쁘게 잘 나온 것 같아요. 이따 이 옷걸이를 다 정리를 해서 진행하도록 하겠습니다. 다음 거. 와, 이 비닐 왜 이렇게 써 이거? 자, 흰색 셔츠 하나 샀습니다. 요거는 두께감이 좀 있는 셔츠고요. 이게 잘 보이나? 보이죠? 두께감이 좀 있는 셔츠고, 제가 흰색 셔츠가 있긴 한 3개가 더 있긴 한데 이게 계절용마다 다 달라서 이번엔 겨울용을 좀 입으려고 이 흰색 셔츠를 좀 샀습니다. 이거 다리 밀질도 좀 해야 될 것 같아요. 디테일도 이쁘고, 이거 셔츠 다릴 때 잘 다려야 될 것 같은데. 이거 어차피 이쁜 것 같아요. 깔끔하고 역시 기본이 가장 이쁜 것 같아요. 그죠? 이런 로고도 잘 들어가져 있고, 이런 포켓 같은 것도 잘 처리가 잘 되고 있는 것 같아요. 좋은 것 같아요. 바지가 또 하나 왔습니다. 자, 베이지 색인데 좀 더 진한 색이 필요할 것 같아서 또 샀고요. 이것도 원단이 굉장히 얇네요. 이거 겨울에 입으려고 또 샀는데 안에 내복을 입어야 될 것 같아요. 근데 이쁘네. 색감도 잘 떨어지고 투턱에다가 원턱이구나. 투턱이네. 보이죠? 투턱 잡힌 거? 그래서 이쁘게 잘 입으면은 좋을 것 같아요. 그래서 편안하게 올 겨울의 컨셉은 무조건 프리 편안함을 추구할 거기 때문에 이쁜 것 같습니다. 밴딩도
잘 된 것 같고, 근데 바지가 좀 클 것 같은 느낌적인 느낌이 드는데 벨트 차면 되니까 좋은 것 같아요. 기장도 괜찮은 것 같고. 지금 계속 카메라 하나 각도 가지고 촬영을 하고 있는데요, 귀찮아서 그렇습니다. 원래는 카메라 갖고 좀 다양하게 촬영을 하면 좀 불편한데, 내가 그걸 두 개를 시켰다고? 네이비랑, 원풀 원이었구나 이거. 자, 겨울에 안에 좀 받쳐 입을 수 있는 이 하프 목티, 짧은 목티 있잖아요. 잘 보이나는 모르겠다. 짧은 목티를 하나 더 구입을 했는데, 이게 원풀 원이라서 나이스 하면서 구입을 했던 기억이 나요. 이거랑 네이비인데 완전 네이비가 아니라 약간 푸른빛이 많이 들어가져 있는, 이게 색이 무슨 블루라고 했었는데 까먹었어요. 그래서 뭔가 격식을 차릴 때 한번 안에 좀 입으면은, 코트 안에 입으면 이쁠 것 같아서 샀습니다. 하프 목티, 색감 이쁘죠, 그죠? 아니면은 가을은 지났지만 내년 가을이나 겨울에서 봄으로 넘어가는 계절에 입어도 이쁠 것 같아서 구입을 했습니다. 이따 같이 이쁘게 잘 해서 정리를 하는 걸로 하고, 끝이 없네 이거. 패션 유튜버들 있잖아요. 와, 이걸 언제 이렇게 다 하는지 모르겠어. 와, 그러면 편집할 내용이 엄청 많다는 얘긴데. 자, 신발이 왔고요. 뉴발에서 요거와 요걸 시켰습니다. 제가 남색 운동화가 없어서 고르다가 뉴발 2002 요거를 좀 주문을 했는데 괜찮은데? 그래서 이거랑 요 바지에 입으면은 괜찮을 것 같죠? 그죠? 요것도 괜찮을 것 같고, 요거는 이제 남색 네이비는 뭐 회색도 마찬가지고 네이비도 마찬가지고 다 잘 어울릴 것 같지 않습니까? 그죠? 그래서 네이비를 막 고르다가 요게 이제 제품이 뉴발 공홈에 떴길래 구매를 했고, 막 보니까 셔츠에 이런 디테일도 있었네. 이거 몰랐네. 방금 보여줬던 흰색 셔츠에 이런 로고도 있는 것 같아요. 밑에 하단에. 이건 너입하면 안 되겠네. 약간 빼입어야 되겠네. 레이어식으로 입던가. 좋은데 이거? 내가 이거 사이즈를 엑셀 라지로 샀나? 라지로 샀네. 약간 애매하겠다. 엑셀 라지로 살걸. 이미 뭐 주문한 거 어떡하겠습니까? 입어야지 그냥.
아무튼 이 신발 이쁜 것 같아요. 굉장히 마음에 쏙 듭니다. 이런 둔탁한 뭔가 스포티한 느낌의 그 신발이 없었거든요. 저는 거의 그냥 깔끔한 스타일로 신발을 좀 즐겨 신는 편인데 올 겨울에는 이거를 많이 신을 것 같아요. 굿. 자, 이제 마지막으로 좀 많이 큰 게 있어요. 엄청 큰 거. 행거가 왔습니다. 행거. 행거가 왔어요. 요. 화이트 색상으로 왔고요. 요거를 여기다가 이쪽에다가 여기 벽에다가 놓을 생각으로 좀 주문을 해봤습니다. 아, 완전 개판됐네, 그죠? 이거 또 언제다 치워? 꺼내는 것도 좀 보여주는 게 좋을 것 같아서. 제가 이런 거 만든 거 똥손이라서 잘 할 수 있을지 모르겠네. 카메라 각도를 좀 다양하게 딱 세팅해서 하면은 좋긴 한데 귀찮아가지고. 어우씨, 카메라. 설명서를 봐야 되니까 요게 이렇게 이게 있고, 이거는 카메라를 꺼놓고 집중해서 촬영을 해야 될 것 같아요. 보시면 아시겠지만 이게 잘 할 수 있을지는 모르겠지만 뭔가 많습니다. 그래서 움직임이 좀 클 것 같아서 이런 자, 이렇게 해서 일단은 마무리 인사를 또 해야 되니까 마무리 인사 것까지 영상을 촬영하고 하는 게 좋을 것 같아서. 부장님, 자, 이렇게 원테이크로 촬영된 영상이 지금 녹화된 시간이 거의 33분을 넘어가고 있는 것 같아요. 그래서 일단은 이 원본 영상을 한번 유튜브에 생으로 다 올려볼 거고요. 이 영상이 엉망으로 촬영된 영상이 편집을 통해서 어떤 영상으로 만들어지는지 그걸 여러분들이 이해하시고 파악하시면요, 어느 누구나 이렇게 막 촬영된 영상도 괜찮은 영상으로 바꿔줄 수가 있습니다. 진짜로. 그래서 우리가 편집 과정을 어떤 편집을 할 거냐면은 점프컷이라고 있어요. 유튜브에서 많이 쓰는데 이거는 드라마나 영화에서는 이제 연출적으로 표현하기 위해 쓰는데, 유튜브 영상은요 그냥 전달력이 굉장히 좋고 목소리가 들어가는 이런 영상 같은 경우는
목소리를 첫 번째로 기준을 잡은 다음에 두 번째는 영상을 기준으로 잡아주기 때문에 썸프 것들이 굉장히 많습니다. 그래서 이야기를 하다가 갑자기 고개가 이렇게 돌아가는 영상도 많이 보셨을 거예요. 그래서 일단은 마무리하고요. 그 다음에 영상은 제가 이 영상을 가지고 편집하는 과정을 소개를 해드리도록 하겠습니다. 자, 이것으로 오늘 이야기는 모두 마무리하도록 하겠습니다. 감사합니다.